అంతా అడవి. ఇక్కడ జామార చెట్లు భలే ఉన్నాయి. అడవిలోకి వచ్చేసాము. బ్రహ్మాండంగా ఉన్నాయి. జామకాళ్ళు, జామ పళ్ళు బ్రహ్మాండంగా ఉన్నాయండి. స్పష్టమైన పంట. ముందు కొట్టరు. అన్నీ అడవి జామ పళ్ళు. అబ్బా ఏమున్నాయి. ఏం తీపి. అబ్బబ్బబ్బా. ఏమా తీవి ఉన్నాయి. అబ్బా ఈ ఎండలకి నీళ్ళు తెప్పుకొస్తున్నాయి ఈ కొండ మీదకి ఎక్కేలోకి. అబ్బో మంచి ఎండకి. అబ్బబ్బబ్బా కాయలు ఏమున్నాయా. అడవి జామ పళ్ళు ఇవి. స్పష్టమైన ఏం పళ్ళు అండి. మందు లేని పళ్ళు సూపర్గా ఉన్నాయి. మంచిగా తెప్పుకైతున్నాయి. అందుకే ఇది తాగితే పుల్ల పుల్లగా అంత ఈ అమృతం. సూపర్గా ఉన్నాయండి కాయలు. అడవి జామ పళ్ళు సూపర్గా. మనకి ఈ ప్రాంతంలో అడవి ప్రాంతంలోనే ఈ జామ పళ్ళు దొరుకుతాయి. మందు లేని పళ్ళు అండి. ఎక్సలెంట్గా ఉంటాయండి. ఇవన్నీ అయ్యి జామార చెట్లు ముందు కొట్టరు. అచ్చం ఈ కాయ దొరకాలంటే అడవిలోనే దొరుకుతుంది. అంత అడవి. ఇది స్పష్టమైన మంచి దెప్పులు కావాలంటే దెప్పికి అంత అడవి. భలేగా ఉందండి. అడవి జామ పళ్ళు ఏమి తీపి ఏమి తీపి. నీళ్ళు తెప్పుకైతున్నాయమ్మా. అవి తింటుంటే పుల్ల పుల్లలాగా. కోసారమ్మ.